ఆర్వీఆర్ టీవీ ప్రేక్షకులకు నమస్కారం. లక్షగాజుల సౌందర్యలహరి పూజా కార్యక్రమంకి స్వాగతం. శ్రీ లలితాదేవిని కీర్తించే స్తోత్రం సౌందర్యలహరి. జగద్గురువు ఆదిశంకరుల వారు మనకు అందించిన దివ్య స్తోత్రం. ఎవరైతే సౌందర్యలహరి చదువుతారో లేక వింటారో వారింట ఐశ్వర్యం కురుస్తుంది అంటారు ఆధ్యాత్మికవేత్తలు. అందున మహిళలు పారాయణం చేస్తే దీర్ఘ సుమంగళి భాగ్యం కలుగుతుందంటారు పెద్దలు. అంతటి మహిమాన్వితమైన సౌందర్య లహరిలోని మరికొన్ని స్తోత్రాలను మీకు అందిస్తుంది మీ ఆర్వీఆర్ టీవీ. చతుఃషష్ట్యాతంత్రైః సకలమతి సంధాయ భువనం స్థితః తత్తాతిథి ప్రసవ పరతంత్రైః పశుపతిః పునస్త్వన్ నిర్బంధాత్ అఖిల పురుషార్థైక ఘటనా స్వతంత్రం తే తంత్రం క్షితితలమవాతీత రదిదం శివశక్తిః కామః క్షితిరధర విహిసీత కిరణః స్మరో హంసః చక్రః తదను చ పరా మార హరయః అమీరుల్లేఖాభిః తిసృభిః అవసానేషు ఘటితా భజంతే యే వన్నాస్తే తవ జనని నామ భయవతా. స్మరం యోనిం లక్ష్మీం త్రిదయమిదమాదౌ తవ మనోః నిదాయైకే నిత్యే నిరవధి మహా భోగరసికాః భజంతి త్వాం చింతామణి గుణ నిబద్ధవలయాః శివాగ్నౌ జుహ్వంతః సురభిఘృతధారా హుతిశతైః. శరీరం త్వం శంభోః శశిమిహిరవక్షో గృహయుగం తవాత్మానం మన్యే భగవతి నవాత్మానమనఘం అదః శేషః శేషీత్యయో ఉభయ సాధారణతయా స్థితః సంబంధో వాం సమరస పరానంద పరయో మనస్త్వం వ్యోమత్వం మరుదసి మరుత్సారతిరసి త్వమాపస్వం భూమిః త్వయి పరిణతాయా నహి పరం త్వమేవ స్వాత్మానం పరిణమయితుం విశ్వవపుషా చిదానందాకారం శివయువతి భావేన బిభృషే. తవాజ్ఞాచక్రస్థం తపన శశికోటి ద్యుతిధరం పరం శంభుం వందే పరిమిళిత పార్శ్వం పరచిత యమారాధ్యన్ భక్త్యా రవిశశి శుచీనా అభిషయే నిరాలోకే లోకే నివసతి హి భాలోక భువనే. విశుద్ధౌ తే శుద్ధ స్ఫటిక విశదం వ్యోమజనకం శివం సేవే దేవీమపి శివ సమాన వ్యవసిత యయో కాంత్యాయాంత్యాః శశికిరణ సారూప్య సరణే విదూతాంతద్వాంతాః విలసతి చకోరేవ జగతి. సమున్వేల సంవేద్ కమలమకరందైకరసికం భజేహం సద్వంద్వం. किमपि महतां मानसचरं यदालापादष्टादशगुणितविद्या परिणति यदा दत्ते दोषात् गुणमखिलमाद्वयः पय इव तव स्वादिष्टानि हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महती ताञ्च समया यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति। त्वन्तं शक्त्या तिमिरपरिपन्थी स्फुरणया स्फुरन्नानारत्नाभरणा परिणतेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरताप्तं त्रिभुवनं तवाधारे मूले सहसमयया लास्यपरया तवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उभयमिधिमुद्देश्य दयया सनादाभ्या जज्ञे जनकजननी मा जगदिदं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते सैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाचूर्ण सबलं चन्द्र सकलं धनुः सौनासीरं किमिति न निबध्नाति धिषणा त्वान्तं नः दुलितदलितेन्दीवरवनं घनस्निग्धा श्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो तस्मिन् मन्ये बलमदनवाटी विटपिना तनोतु क्षेमं नः तव वदन सौन्दर्यलहरी परिवाह स्रोतः सरणिरिव सीमन्तसरणिः वहन्ति सिन्दूरं प्रबलकबरी भारतिमिरा दिशां बृन्दैः बन्धीकृतमिव नवीनार्ककिरणम् अराळैः स्वाभाव्यात् अलिकलभसश्रीभिः अलकैः परितन्ते वक्त्रं परिहसति पङ्केरुहरुचिं नरस्मेरे यस्मिन् दशनरुचि किं जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहन चक्षुः मधुलिहा ललाटं लावण्या तुतिविमलमाभाति तव यत् तृतीयं तन्मन्ये मकुटघटितं चन्द्रसकलं विपर्यासन्यासात् उभयमपि सम्भूय च मिदः सुधालेपज्योति परिणमतिराका हिमकरः। भ्रुवौ भोग्ने किञ्चित् भुवन भयभङ्ग व्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्या द्रुतगुणं धनुर्मन्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मोष्टौ च स्थगयति निगूढा तरमुमे अहश्रुते सव्यं तव नयनमार्गात्मकतया त्रिया मां वामन्ते सृजति रजनी नायकतया तृतीया ते दृष्टिः धरधलित हेमा भुजरुचिः समादत्ते सन्ध्यां दिवसनिशयोः अन्तरचरी विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तार विजया ध्रुवं तन्नाम व्यवहरणयोग्य विजयते कवीनां सन्दर्भ स्तबकमकरं दैकरसिकं कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वाद्यतरलौ असूया संसर्ग किञ्चितरुणं शिवे शृङ्गारार्द्रा तदितरजने कुस्सनपर सरोषा गङ्गाया गिरिशनयने विस्मयवती हराहिभ्यो भीताः सरसिरुह सौभाग्यजननी सखेषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभरणं गरुतैव पक्ष्माणि ददति पुराम्बेतु चित्तप्रसमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलातं सकलिके तव कर्णाकृष्टा स्मरसरविलासं कलयतः विभक्त्या त्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वं नेत्र त्रिदयमिदं ईशानदयिते पुनः स्रष्टुं देवान् हरिरुद्रा उपरता राजः सात्वं बिभ्रत् तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैः नेत्रैः अरुणधवला श्यामरुचिभिः नदः सोनो गङ्गा तपनतनयेति ध्रुवाममुं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघं निमिषोन्मेषाभ्यां प्रलयमुदयं याति जगति। వేత్యాహుః సంతో ధరణిధర రాజన్యతనయే తదున్మేషాజాదం జగదిదమశేషం ప్రళయతః పరిత్రాతుం శంఖే పరివృత నిమేషాః తవ దృశః తవ పర్ణే కర్ణే జపనయనపై శూన్యచకిత నిలీయంతే తోయే నియతమనిమేషాः శపరికాः ఇయం చ శ్రీర్బద్ధ చతపుటకవాటం కువలయం జహాతి ప్రత్యూషే నిశి చ విఘటయ్య ప్రవిశతి దృశాధ్రాగ్రీయస్య ధరధళిత నీలో త్వలరుచా యాంసం దీనం స్నపయ కృపయా మామపి శివే అనేనాయం ధన్యో భవతి న చ తే హానిర్యత వనేవ హర్మేవ సమకర నిపాతో హిమకరః అరాళంతే పాళియుగళం అగరాజన్యతనయే నకేశామాదత్తే మసర కోదండ కుతుకం తిరశ్చైనో యత్ర శ్రవణపదముల్లంఘ్య విలసన్ అపాంగవ్యాసంగో విశతి సరసందాణ విషణా స్ఫురగండా భోగ కలితతాటంకయుగళం చతుశ్చక్రం మన్యే తవ ముఖమిదం మన్మథరథం యమారుహ్య ద్రుహ్యత్ అవనిరతమార్గేందు శరణం మహావీరో మారః ప్రమదపతయే సజ్జితవతే యాః సూక్తిః అమృతలహరీ కౌసలహరీః పిబంత్యాః సర్వాణి శ్రవణచుళుకాభ్యాం అవిరళం చమత్కారా శ్లాఘా చలిత శిరసః కుండలగణో జణత్కారైస్తారైः ప్రతివచనమా చేష్టయువతే असौ नासावंशः तुहिनगिरिवंश ध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितं वहत्यन्तर्मुक्ताः शिशिरनिरनिःश्वासगलितं समृद्ध्यायातासां बहिरपि च मुक्ता दरः प्रकृत्या तयास्तव सुदतीदं तश्च तरुचेः प्रवक्षे सादृश्यं जनयतु फलं वेद्रो मलता न बिम्बं तद्बिम्ब प्रतिफलनरागाद् अरुणितं तुलामध्या रोढुं कथमिव विलज्जेत कलया स्मितज्योत्स्ना जालं तव वदनचन्द्रस्य पिबतां चकोराणामासि अतिरसतया चञ्चुजडिमा अतस्ते सीतांसो अमृतलहरी माम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्चिकतिया। అవిశ్రాంతం పత్యుర్ గుణగణ కథా మ్రేడన జప జప పుష్పశ్చాయ తవ జనని జిహ్వా జయతి సా యదాగ్రాసీనాయ స్ఫటిక దృశదా చచ్చయిమయీ స్వరసత్ మూర్తిః పరిణమతి మాణిక్య వపుషా రణే జిత్వా దైత్యాత్ అపహృత శిరస్రైః కవచిభిः నివృతైః చండాంస త్రిపురహర నిర్మాల్య విముఖైః విశాఖేంద్రో పేంద్రైః శశివిశదా కర్పూర సకలాః నిలీయంతే మాతః తవ వదన తాంబూల కబళాః విపంచా గాయంతి వివిధమపదానం పశుపతేః త్వయా రబ్ధే వక్తుం చలిత శిరసా సాధువచనే తదీయైర్మాధుర్యైః అపలపిత తంత్రీ కలరవాం నిజాం వీణావాణి నిచుళయతి చోళేన నిభృతం కరాగ్రేణ స్పృష్టం తుహిన గిరిణా వత్సలతయా గిరిసేనోదస్తం ముహురధర పానాకులతయా కరాగ్రాహ్యం శంభోర్ ముఖముకుర వృందం గిరిసుతే కటంకారం బ్రూమః తవ చుబుకమౌపమ్యరహితం భుజాశ్లేషాన్నిత్యం పురదమయితుః కంటకవతి తవ గ్రీవాదత్తే ముఖకమలనాళ శ్రియమినం స్వతః శ్వేతా కాలాగరు బహుళ జంబాల మలినా మృణాళీలాలిత్యం మహతి వదదో హారలతికా అమోతే వక్షోజౌ అమృతరసమాణిక్య కుతుపౌ న సందేహ స్పందో నగపతి పతాకే మనసినః పిబంతౌ తౌ యస్మాత్ అవధితవధూ సంగరసికౌ కుమారావాద్యాపి ద్విరదవదనా క్రౌంచదళనౌ వహత్యంబ స్తంభేరమా ధనుజ కుంభ ప్రకృతిభిః సమారబ్ధ ముక్తాం మణిభిరమలాం హారలతికాం కుచాభోగో బింబాధర రుచిభిరంత శపరితాం ప్రతాపవ్యా మిశ్రాం పురదమయితుః కీర్తిమివ తే ధన్యం మన్యే ధరణిధర కన్యే హృదయతః పయః పారావారః పరివహతి సార స్వతమివ దత్తం ద్రవిడ శిశురా స్వాద్యతవయతు కవీనాం ప్రౌఢానాం అజని కమనీయః కవయిత హర క్రోధ జ్వాల వలిభిః అవలీడేన వపుషా గభీరే తేనాభిర్ సరసి కృత సంగో మనసి జహ సమ్ముతస్థౌ తస్మాత్ అచలతనయే ధూమలతికా జనస్తాం జానీతే. तव जननि रोमा वळिरिति यदेतत्काळिन्दी तनुतर तरङ्ग कृति शिवे कृशे मध्ये किञ्चित् तव जननि यद्भाति सुधिया विमर्दादन्योन्यं कुचकलशयोः अन्तर्गतं तनूभूतं यो मा प्रविशति वनाभिं कुहरिणी शिरो गङ्गावर्तः स्तनमुकुलरोमा वळिलता कलावालं कुण्डं कुसुमशरतेजो हुतभुज रते लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धे गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नारीतिलक शनकैः त्रुट्यत इव चिरन्ते मध्यस्य त्रुटिततटिनी तीरतरुणा समावस्तो स्नेहो भवतु कुशलं शैलतनये। करेन्द्राणां सुण्डान् कनककदली काण्डपटलीम् उभाभ्यामूरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां पद्युः प्रणति कठिनाभ्यां गिरिसुते विधिघ्ने जानुभ्यां विबुधकरिकुम्भ वयमसि श्रुतीनां मूर्धानो ददति तव यौ शेखरतया ममापेतौ मातः शिरसि दयया देहि चरणौ ययोपाद्यं पादः पशुपतिजटा जूटतटिनी ययोर्लक्षा लक्ष्मी अरुणहरिचूडा మణిరుచిః. సౌందర్యలహరి స్తోత్రాన్ని మీకు అందించింది మీ ఆర్వీఆర్ టీవీ. అలాగే ఈ స్తోత్రాన్ని త్రికరణ శుద్ధిగా విన్నా లేదా చదివినా అమ్మవారి అపారమైన దయతో సిరి సంపదలు ఆయురారోగ్యాలు కలుగుతాయని అంటారు ఆధ్యాత్మికవేత్తలు. అందుకే అంతటి మహిమాన్విత స్తోత్రాన్ని మనకు అందించిన జగద్గురువు శ్రీ ఆదిశంకరుల వారిని నిత్యం స్మరించుకుందాం. నమస్కారం. Honor Signatis, the biggest gated community in the heart of the city. Spacious 3, 3.5 and 4 BHK apartments at Kukatpally, High-Tech City. 27.5 acres, 18 towers, G+25 floors, 1695 to 3815 square feet unit sizes. For more details, search for Honor Signatis.